గైస్ వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఇవాళ మనం డిస్కస్ చేసుకోబోయే టాపిక్ వచ్చేసేసి క్యావిటీ మ్యాగ్నెట్రాన్ మైక్రోవేవ్ ట్యూబ్. క్యావిటీ మ్యాగ్నెట్రాన్నే మనం ఎం టైప్ మైక్రోవేవ్ ట్యూబ్ అని కూడా అంటాము. ఫస్ట్ మ్యాగ్నెట్రాన్ అంటే ఏంటి అనేది చూద్దాం. యూజువల్గా మనం యూజ్ చేసే మైక్రోవేవ్ ఓవెన్స్ కానివ్వండి, అలాగే సమ్ రేడార్ అప్లికేషన్స్, ఇవన్నీ ఎక్కడి నుంచి మనకి ప్రొడ్యూస్ అవుతున్నాయి అంటే మ్యాగ్నెట్రాన్ అనే డివైస్ నుంచే మనకి ప్రొడ్యూస్ అవుతున్నాయి. See here the point. The microwave radiation of the microwave ovens and some other radar applications is produced by a device called magnetron. అండ్ మ్యాగ్నెట్రాన్ ఏం చేస్తుందంటే డివైస్, ఇట్ కన్వర్ట్స్ ద హై వోల్టేజ్ డీసీ ఎలక్ట్రిక్ పవర్ ఇంటూ మైక్రోవేవ్ పవర్. మనకి డీసీ ఎలక్ట్రికల్ పవర్ని మైక్రోవేవ్ పవర్గా ట్రాన్స్ఫర్ చేస్తుంది అనమాట. దట్ ఈస్ కన్వర్ట్ చేస్తుంది. హియర్ ఈజ్ ద డయాగ్రమెటిక్ రిప్రజెంటేషన్ ఆఫ్ ద మ్యాగ్నెట్రాన్. ఫస్ట్ వచ్చేసేసి క్రాస్ ఫీల్డ్ ట్యూబ్స్ ఇన్ విచ్ E, B ఆర్ పర్పెండిక్యులర్గా ఉన్నప్పుడు క్రాస్ ఫీల్డ్ ట్యూబ్స్లో. అండ్ సెకండ్ డయాగ్రామ్ ఈస్ ఎలక్ట్రాన్ అండ్ ఆర్ఎఫ్ ఫీల్డ్ ఇంటరాక్షన్ ఫర్ లాంగ్ టైమ్. ఎలక్ట్రాన్స్ ఆర్ఎఫ్ ఫీల్డ్ లాంగ్ టైమ్ ఇంటరాక్ట్ అయినప్పుడు ఇలా మనకి డయాగ్రమెటిక్ ఉంటుంది. అండ్ ఇది వచ్చేసేసి క్రాస్ ఫీల్డ్ ట్యూబ్స్ ఉన్నప్పుడు ఈ బి అనేవి పర్పెండిక్యులర్ అయినప్పుడు, దట్ ఈస్ ఎలక్ట్రిక్ ఫీల్డ్ అలాగే మ్యాగ్నెటిక్ ఫీల్డ్ రెండు మనకి పర్పెండిక్యులర్ అయినప్పుడు ఇలా ఉంటుంది. అండ్ ఎలక్ట్రాన్స్ అండ్ ఆర్ఎఫ్ ఫీల్డ్ ఇంటరాక్ట్ అయినప్పుడు ఇలా ఉంటుంది. సో ఇది వచ్చేసేసి ఫస్ట్ మనకి క్యాథోడ్స్ ఉంటాయన్నమాట లోపల. నెక్స్ట్ దీని చుట్టూ వచ్చేసి యానోడ్ క్యావిటీస్ అనేవి ఉంటాయి. తర్వాత మనకి ఇక్కడ వచ్చేసి ఇంకో లైన్ ఫామ్ అయింది కదా, ఇది వచ్చేసి కోయాక్సియల్ అవుట్పుట్ లైన్. ఇక్కడ వచ్చేసి మనకి ఆర్ఎఫ్ అవుట్పుట్ వస్తుంది. అండ్ ఇక్కడ ఏవైతే ఉన్నాయో జాయిన్ చేస్తున్నాయో ఈ యానోడ్ క్యావిటీని, ఈ మధ్యలోటివి, వాటిని మనం కాపర్ యానోడ్ అని అంటాము. నెక్స్ట్ లోపల ఈ రెండింటి మధ్య స్పేస్ ఏదైతే ఉందో అది ఇంటరాక్షన్ స్పేస్ అంటాము. సో ఇలా మనం ఈ డయాగ్రమెటిక్ ఎక్స్ప్రెషన్ డ్రా చేసుకుంటాము. నెక్స్ట్ వచ్చేసి ఇప్పుడు కన్స్ట్రక్షన్. ఈ మ్యాగ్నెట్రాన్స్ అనేవి మనం ఎలా కన్స్ట్రక్ట్ చేస్తామంటే సర్క్యులర్ అరేంజ్మెంట్ ఆఫ్ మైక్రోవేవ్ క్యావిటీస్. ఈ మైక్రోవేవ్ క్యావిటీస్ని సర్క్యులర్గా అరేంజ్ చేసుకుంటాము. దట్ ఫ్రమ్ ద క్యాథోడ్, దట్ ఫార్మ్స్ ద క్యాథోడ్. అండ్ క్యాథోడ్ క్యావిటీస్ అనేవి ఫామ్ అవుతూ ఉంటాయి అన్నమాట. అండ్ నెక్స్ట్ పాయింట్ ఈస్ క్యాథోడ్ ఈస్ అరేంజ్డ్ సో దట్ ఇట్ కాన్సెంట్రిక్ టు ద యానోడ్ వేన్ టిప్స్. సో మనకి క్యాథోడ్ అనేది అరేంజ్ చేస్తాం కదా ఇక్కడ. సో ఇది ఏం చేస్తుందంటే మనకి యానోడ్ వ్యాన్ టిప్స్ అనేది ఫామ్ చేస్తుంది అనమాట చుట్టూ. ఎప్పుడైతే మనకి వెన్ ద ఎయిర్ ఈస్ ఎక్స్ట్రాక్టెడ్, ఎయిర్ అనేది ఎప్పుడైతే ఎక్స్ట్రాక్ట్ అవుతుందో దెన్ ద క్యాథోడ్ ఈస్ హాట్ ఎలక్ట్రాన్స్ ఆర్ ఎమిటెడ్. ఈ క్యాథోడ్ నుంచి హాట్ ఎలక్ట్రాన్స్ ఏవైతే ఉంటాయో అవి ఎమిట్ అవుతాయి అన్నమాట ఈ సర్ఫేస్ నుంచి, మిడిల్ సర్ఫేస్ నుంచి ఇంటూ ద స్పేస్ బిట్వీన్ ద క్యావిటీ అండ్ ద యానోడ్ వెయిన్ టిప్స్. క్యాథోడ్ అండ్ యానోడ్ వెయిన్ టిప్స్ మధ్యలో ఉన్న స్పేస్కి అవి జంప్ అవుతూ ఉంటాయి అన్నమాట. ఇఫ్ ఏ డీసీ వోల్టేజ్ కానీ అప్లై చేసామనుకోండి క్యాథోడ్ అండ్ యానోడ్ మధ్యలో, అండ్ మ్యాగ్నెటిక్ ఫీల్డ్ కానీ అప్లై చేస్తే ఎట్ ద రైట్ యాంగిల్స్, దెన్ ఎలక్ట్రాన్స్ విల్ ఫాలో ఏ కర్వ్డ్ పాత్. సో డీసీ వోల్టేజ్ అప్లై చేసి మ్యాగ్నెటిక్ ఫీల్డ్ కానీ అప్లై చేస్తే ఎట్ రైట్ యాంగిల్స్ మనకి ఎలక్ట్రాన్స్ అనేవి కర్వ్డ్ పాత్ని ఫాలో అవుతాయి. హెన్స్ మన మెయిన్ థీమ్ వచ్చేసి మైక్రోవేవ్ పవర్ని జనరేట్ చేయడం. ఎప్పుడైతే ఈ ఎలక్ట్రాన్స్ అనేవి యానోడ్ రెజోనేటర్ స్ట్రక్చర్తో ఇంటరాక్ట్ అవుతుందో సో అప్పుడు మనకి మైక్రోవేవ్ పవర్ అనేది జనరేట్ అవుతుంది. ఈ మ్యాగ్నెట్రాన్ వచ్చేసేసి ఇట్ విల్ కంటైన్స్ 3 టైప్స్. టైప్ 1 వచ్చేసి నెగిటివ్ రెసిస్టెన్స్ ఎం టైప్, సెకండ్ వచ్చేసేసి సైక్లాన్ ఫ్రీక్వెన్సీ ఎన్ టైప్, ఇక్కడ వచ్చేసి ఎం టైప్ వస్తుంది, ఇక్కడ ఎన్ టైప్. నెక్స్ట్ వచ్చేసి క్యావిటీ టైప్. సో నెగిటివ్ రెసిస్టెన్స్ ఎం టైప్ ఏముందంటే నెగిటివ్ రెసిస్టెన్స్ బిట్వీన్ యానోడ్ క్యావిటీస్ మధ్య ఉండే నెగిటివ్ రెసిస్టెన్స్ ఈ ఎం టైప్. సింక్రనైజేషన్ బిట్వీన్ ఎలక్ట్రాన్ అండ్ ఆర్ఎఫ్ ఫీల్డ్ వచ్చేసి ఎన్ టైప్. ఇంటరాక్షన్ బిట్వీన్ ఎలక్ట్రాన్ విత్ ఆర్ఎఫ్ ఫీల్డ్ ఎట్ యాంగులర్ క్యావిటీ టైప్. ఈ 3 టైప్స్ అనేవి మ్యాగ్నెట్రాన్లో ఇంక్లూడ్ అయి ఉంటాయి.
మ్యాగ్నెటిక్ ఫీల్డ్ ఎఫెక్ట్ ఎలా ఉంటుందో ఇప్పుడు మనం చూద్దాం మ్యాగ్నెట్రాన్ మీద. ఇన్ ద absence ఆఫ్ ద మ్యాగ్నెట్రాన్, ఇఫ్ మ్యాగ్నెట్రాన్ కానీ ఇన్ ద absence ఆఫ్ మ్యాగ్నెటిక్ ఫీల్డ్, మ్యాగ్నెట్రాన్లో మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క ఇంపార్టెన్స్ ఎంత అని చెప్పేసి. సో ఇప్పుడు కానీ మ్యాగ్నెట్రాన్లో మ్యాగ్నెటిక్ ఫీల్డ్ కానీ ఆబ్సెంట్ అయిందనుకోండి, ఎలక్ట్రాన్స్ ఇట్ విల్ ట్రావెల్ ఫ్రమ్ క్యాథోడ్ టు యానోడ్కి ట్రావెల్ అవుతాయి డ్యూ టు రేడియల్ ఎలక్ట్రిక్ ఫీల్డ్ ఏ. అదే ఇప్పుడు మ్యాగ్నెటిక్ ఫీల్డ్ స్ట్రెంత్ కానీ ఇంక్రీజింగ్ అయిందనుకోండి స్లైట్లీ, ఇట్ విల్ కాజెస్ లాటరల్ ఫోర్స్ బెండింగ్ ద పాత్ ఆఫ్ ద ఎలక్ట్రాన్. సో అప్పుడు మనకి సర్క్యులర్ అనేది ఫామ్ అవుతుంది అనమాట. ఇక్కడ ఇట్ విల్ బెండ్స్ ద పాత్ ఆఫ్ ద ఎలక్ట్రాన్స్. రేడియస్ వచ్చేసేసి దాని యొక్క రేడియస్ క్యాపిటల్ ఆర్ ఈక్వల్స్ టు ఎంవి బై ఈబి. సో దిస్ ఈస్ ద రేడియస్. ఇఫ్ ద స్ట్రెంగ్త్ వచ్చేసేసి మ్యాగ్నెటిక్ ఫీల్డ్ స్ట్రెంగ్త్ వచ్చేసి ఇంకా హై కానీ మనం కానీ అప్లై చేసామంటే ఆల్ ద ఎలక్ట్రాన్స్ ఆర్ బంచ్డ్ అండ్ ఆర్ కన్ఫైన్డ్ ఈస్ కాల్డ్ ఫేస్ ఫోకసింగ్. సో ఇంకా మనం మ్యాగ్నెటిక్ ఫీల్డ్ అనేది పెంచామనుకోండి, అన్ని ఎలక్ట్రాన్స్ అనేవి ఒక బంచ్ లాగా ఫామ్ అవుతాయి. దాన్నే మనము ఫేస్ ఫోకసింగ్ అంటాము. సో దీనివల్ల మనకి ఏమవుతాయంటే ఆసిలేషన్స్ వస్తాయన్నమాట. సో దిస్ ఈస్ ద కేసెస్ రిగార్డింగ్ టు మ్యాగ్నెటిక్ ఫీల్డ్. ఫస్ట్ ఆబ్సెంట్ అయితే ఎలా ఉంటుంది, అలాగే కొంచెం స్లైట్గా ఇంక్రీజ్ చేస్తే ఎలా ఉంటుంది, హైగా ఇంక్రీజ్ చేస్తే ఎలక్ట్రాన్స్ బిహేవియర్ ఎలా ఉంటుందో చూసాం. ఇప్పుడు వచ్చేసి సమ్ డెరివేషన్ పార్ట్. ద ఫోర్స్ యాక్టింగ్ ఆన్ ద ఎలక్ట్రాన్ వచ్చేసేసి ఎఫ్ ఈజ్ ఈక్వల్స్ టు బిఈవి. ఇన్ ద డైరెక్షన్ ఆఫ్ ద ఫై డైరెక్షన్లో వచ్చేసి ద ఫోర్స్ కాంపోనెంట్ ఎలా ఉంటుందంటే మనకి ఎఫ్ ఇంటూ ఫై ఇచ్చేసి దట్ ఈస్ బిఈవి రో. ఇది వచ్చేసేసి వెలాసిటీ ఇన్ ద డైరెక్షన్ ఆఫ్ రేడియల్ డిస్టెన్స్ ఫ్రమ్ సెంటర్ ఆఫ్ ద cathode cylinder. So the torque in the phi direction is T phi, that is equals to T phi equals to rho F phi. F phi అంటే ఏంటి, BE rho. సో BE rho మనం F phi ప్లేస్లో ఇంక్లూడ్ చేసుకుంటాం. అండ్ ఇట్ ఈస్ represented as equation 1. అండ్ నెక్స్ట్ ఈస్ యాంగులర్ మొమెంటమ్ వచ్చేసి, యాంగులర్ మొమెంటమ్ ఫార్ములా వచ్చేసి యాంగులర్ వెలాసిటీ ఇంటూ moment of inertia. So d phi by dt into m rho square. Time rate of angular momentum వచ్చేసి d by dt of d phi by dt into m rho square. దీన్ని మనం సెకండ్ ఈక్వేషన్గా అనుకుంటాము. సో మనకి యాంగులర్ మొమెంటం ఎంతో తెలుసు, రో ఈబి రో వి రో. సో ఇందాక మనం ఆల్రెడీ క్యాలిక్యులేట్ చేసాం కాబట్టి ఇక్కడ ఇంక్లూడ్ చేసుకుంటాం. అండ్ డి బై డిటీని ఈ రెండిటితో మల్టిప్లికేషన్ చేస్తాము. సో దట్ మనకి ఇలా ఫామ్ అవుతుంది. దీన్ని వచ్చేసి మనము థర్డ్ ఈక్వేషన్గా నోట్ చేసుకుంటాం. వీరో ఈక్వల్స్ టు డీరో బై డిటీ. కాబట్టి మనం ఆ ప్లేస్లో, సో ఇది వచ్చేసి మనకి స్టాండర్డ్ ఈక్వేషన్. సో బోత్ సైడ్స్ మనం రోతో ఇంటూ చేస్తాం. సో బోత్ సైడ్స్ రోతో ఇంటూ చేస్తే ఇలా వస్తుంది మనకి. సో ఇంటిగ్రేషన్ ఆన్ ద బోత్ సైడ్స్ విత్ రెస్పెక్ట్ టు టీ చేస్తాం. సో రో స్క్వేర్ బై 2 అవుతుంది. అండ్ ఇక్కడ వచ్చేసేసి రో ఇంటూ ఇంటిగ్రేషన్ ఆఫ్ రో ఇంటూ డి రో బై డిటీ వస్తుంది. సో విత్ రెస్పెక్ట్ టు ఇంటిగ్రేషన్ ఆన్ బోత్ సైడ్స్ విత్ రెస్పెక్ట్ టు టీ అని మళ్ళీ చెప్పారు. సో మళ్ళీ మనం ఈక్వేషన్ చేసి అలాగే డిఫరెన్షియల్ ఈక్వేషన్స్ ఫార్ములా ఇంక్లూడ్ చేసుకుంటే మనకి లాస్ట్కి ఈక్వేషన్ ఈ ఫార్ములా వస్తుంది. సో ఇప్పుడు మనం బౌండరీ కండిషన్స్ అప్లై చేస్తాం. రో ఈక్వల్స్ టు ఏ, డి ఫై బై డిటీ ఈక్వల్స్ టు 0 చేస్తే మనకి సి ఈక్వల్స్ టు ఈబి రో స్క్వేర్ బై 2 వస్తుంది. ఎందుకంటే మనం డి ఫై బై డిటీ 0 అనుకున్నాం కాబట్టి ఈ హోల్ అనేది మనకి 0 అవుతుంది. అండ్ ద ఫోర్త్ ఈక్వేషన్ ఈస్ సి ప్లేస్లో మనకు సి వాల్యూ వచ్చింది. సో సి వాల్యూని ఇక్కడ ఇంక్లూడ్ చేసుకుంటాం. సో సి వాల్యూని మనం అక్కడ ఇంక్లూడ్ చేసుకుంటే మనకి ఏమొస్తుంది, ఈక్వేషన్ ఈ విధంగా ఫామ్ అవుతుంది. సో డి ఫైవ్ బై డిటీ అలాగే ఉంచేసి ఇది వచ్చేసి ఇటు సైడ్ పంపిస్తే మైనస్ అవుతుంది. ఇక్కడ మనం ఏం కామన్ చేస్తున్నామంటే ఈబీ బై 2m మనం కానీ కాన్స్టెంట్ చేస్తే మనకి సపరేట్ చేసామంటే 1 మైనస్ ఏ స్క్వేర్ బై రో స్క్వేర్ వస్తుందన్నమాట. సో ఇప్పుడు రో ఈజ్ గ్రేటర్ దాన్ ఏ అయిందనుకోండి. సో మనము
నెగ్లెక్ట్ చేస్తాం కదా. సో అలా మనకి ఏం ఫామ్ అవుతుందంటే d5/dt W max ఈక్వల్స్ టు ఈ రెండు 1 అవుతాయి కాబట్టి EM/2m EB/2m ఫామ్ అవుతుంది. దట్ ఈస్ C ఇక్కడ కాన్స్టెంట్గా పెట్టుకున్నారు. దాన్ని మనము 5th ఈక్వేషన్గా నోట్ చేసుకుంటే BC ఈజ్ ద కట్ ఆఫ్ మ్యాగ్నెటిక్ ఫ్లక్స్ డెన్సిటీ. We have already know that EV0² equals to half MV0². అయితే EV0² equals to m/2గా నోట్ చేసుకుంటాం. V0 వచ్చేసి V02 ప్లస్ V5². V02 అంటే d/dt² ప్లస్ V5 అంటే d5/dt². సో d5/dt వచ్చేసి మనకి W max of 1 - a²/p² కాబట్టి దాన్ని వచ్చేసి ఇక్కడ ఇంక్లూడ్ చేస్తాం. అండ్ అట్ యానోడ్ కండిషన్ రాసుకుంటాం. ఈక్వల్స్ టు b d/dt వచ్చేసి 0. సో ఈ రెండింటిని ఇంక్లూడ్ చేసామంటే ఈక్వేషన్ అనేది మనకి ఈ విధంగా చేంజ్ అవుతుంది. సో క్యాలిక్యులేషన్ మొత్తం కంప్లీట్ అయినాక మనం ఇక్కడ b greater than a అనుకుంటాం. సో BC ఈక్వల్స్ టు సో మనకి ఇక్కడ ఏమవుతుంది 1 అయిపోతుంది. సో ఈ విధంతా నెగ్లెక్ట్ చేసేస్తాం అనమాట. సో మనకి 8mV0/2 వస్తుంది. దీన్నే మనం మాల్స్ కట్ ఆఫ్ వోల్టేజ్ ఈక్వేషన్గా రాస్తాం. సో దిస్ ఈజ్ అబౌట్ దిస్ వీడియో. ఇఫ్ యూ లైక్ ద వీడియో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ద ఛానల్. థ్యాంక్ యూ.